안녕하세요. 들려주는 건강의 벗입니다. 드르렁 드르렁. 어디서 듣기 싫은 소리가 들리지 않나요? 그건 바로 내 사람들의 깊은 수면을 방해하는 당신의 코골이. 같이 잠을 청하는 가족, 연인에게도 피해를 줄 수 있어요. 오늘은 사랑하는 사람들과 당신의 깊은 숙면을 위한 코골이 예방법을 소개하겠습니다. 첫째, 옆으로 누워 자기. 천장을 보고 위로 누워 자면 혀가 뒤로 밀리면서 목구멍을 좁게 만드는데요. 이는 코골이 증상을 악화시킨다고 합니다. 이때 자는 자세를 옆으로만 바꿔도 무려 코골이가 80%까지 줄어든다는 국내 연구 결과가 있답니다. 둘째, 다이어트 하기. 살이 찌면 목 부위 지방 때문에 기도가 눌리면서 코골이뿐 아니라 수면 무호흡증이 생길 위험이 큽니다. 빨리 걷기를 일주일에 5일 30분씩 하는 것이 다이어트에도 코골이 예방에도 도움이 된답니다. 셋째, 혀 입술 근육 운동하기. 혀 입술 근육 운동을 하면 코골이가 줄어들 수 있습니다. 혀끝을 위 앞니 안쪽에 대고 밀기. 혀를 코끝에 댄다는 느낌으로 쭉 내밀기. 어려우신가요? 혀를 턱끝에 댄다는 느낌으로 쭉 내밀면 됩니다. 넷째, 입 벌림 방지 마스크 쓰기. 입 벌림 방지 마스크를 쓰면 입이 벌어지는 것을 막아 구강 내 음압이 생기기 때문에 혀가 뒤쪽으로 밀리지 않습니다. 지금까지 코골이를 예방하는 법을 알려드렸어요. 다음에도 더 좋은 건강 소식 전해드릴게요. 당신의 건강을 책임지는 건강의 벗이었습니다. 고맙습니다.